আসসালামু আলাইকুম। সবাই কেমন আছো? নিশ্চয় ভালো আছো। তবে অনেক দিন পরে আমরা বহুত কষ্ট করি আমরা একজন বয়স্ক মানুষ আনছি, দেখলে আপনাইন্তে চিন পাইবা যে বয়স্ক মানুষ কে। আর তানো প্রথম এখন আজকে আমরা একটা অ্যাড দিয়ার, যাতে তানরে দেখিয়া যদি আপনাইন্তর মাত কথা ভালো লাগে, তে কমেন্টর মাধ্যমে জানাইবা, যাতে তানোর মাতটা ঠিক আছে না, না ঠিক আছে। আর দেখবা আপনাইন্তে বয়স্ক মানুষ, বর্তমানে তানোর বয়স চলের 105 বছর, বুঝছইন নি? আর আপনাইন্তে দেখবা তানোর মাত কথা ইতা ভালা লাগে নি, আপনাইন্তে ইসে ইতা রিকোয়েস্ট করিয়ার যাতে কমেন্টর মাধ্যমে জানাইবা। তে দেখিলাইন, বেশ দেরি করতাম না, দেখাইলাই। তে আমরা আপনারারে কইছিলাম 105 বছর চাচা লইয়া আইমু, আমরা লইয়া আই গেছি অলরেডি, দেখিলাও। আসসালামু আলাইকুম গাইজ, আপনারে আর কিতা কইতাম, কয়দিন তনে তারা তুকাতুকি কররা, বুঝছইন নি? আর মনো করইন আমি বৈদেশ থাকি, আর ই বেটা যেখান মাত মুতিছইন, তোর মাত মুতিছইন রে বা, আমি বৈদেশ থাকি, বুঝছইন নি? আর আইতাম মইতাম পারি না রে বা। ও আপনারাইন্তরে ইতা মুখো বেড়া চেড়া লাগি যায় রে বা, 105 বছর অই গেছে না নি, আপনারা খেয়াল করবা, বুঝছইন নি? আর মনো করো বৈদেশ তনে আইছি, আর আবার কারণেও আপনারারে এখানতা দোয়া করবার লাগি এখান কথা কইতাম, বুঝছইন নি? খেয়াল কররা নি, আপনারারে কই দুঃখখানতা। ঈদর লাগি আইছলাম যে দুইটা হান্দেশ খাইমু, হান্দেশ খাইয়া পেটটা ফুলি গেছে। ও নাইনতা আপনারা দোয়া করবা আমার লাগি, খেয়াল কররা নি, বুঝছইন নি রে বা? আর কইবার জাগা নাই, ও দেশবাসীর গেছে কই। আর দয়া করি দোয়াখানতা ওখানতার লাগি করবা। সাতবার ভাত লইয়ার ভাত খাইতাম পারি না, বমি আই অয়, বুঝছইন নি? দোয়া করবা আমি যেন ভাত গুনতা খাইতাম। আপনাইন্তরে ওখানতা কইয়ার, দুনিয়ার আমার মাত গেনাইন ভালা লাগে, তে like, share, comment খান করবা। আশা ইনশাআল্লাহ আমি হেরে হেরে আইয়া নয়া নয়া বানাইমু ওতা আপনাইন্তরে আশাইবার লাগি, বুঝছইন নি? ওখানতা আপনাইন্তরে কইলাম। ইলা একদিন গেছে রে বা, 100 খান ফাফর ফ্রাই করিয়া আমি নানি এক বসকিনে ফাটাই ফালাই দিতাম। এখন গাছে গু ফাটাইতাম পারি না, বুঝছইন নি? আর ভুল টুল অইলে মাফ করবা, আর নয়া নয়া ভিডিও পাইবা, আপনারা জানাইবা যেন ভালা অইলে আমি নয়া নয়া ভিডিও বানাইমু। তে আপনাইন্তে হুনছইন নি, 105 বছরর বয়স, বুড়া বেটা। দেখছো? আর এখন তানোর থুড়া অসুবিধার কারণে ভালা করি মাততে পারছইন না, নাই পুরাও 105 বছর কইলায় অনে। তানোর থুড়া অসুবিধার কারণে তাইন বর্তমানে বেমার, আমরা জবরদস্তি ধরিয়া আনছি। তে আশা আল্লাহর হুকুম আপনাইন্তে ভালা লাগবো, আর কমেন্টর মাধ্যমে জানাইবা যাতে তানোর মাত গেছাইনতা ভালা লাগছে। আর তাইন বেশি থাকতা না, আমরা বেস্ট বরাক ইউটিউব চ্যানেলও পাইবায় তানোরে, বেস্ট বরাক ফেসবুকও পাইবায়। তে বেশ পাইতায় নে, তাইন তো দূরই থাকইন, বিদেশ থাকইন, রেবেসে আইন, তে যেদিন আইবা, এদিন আইয়া বানাইয়া একটা একটা দিবা, আপনাইন্তর ভালা লাগবো। আর এখন তো আর ফিরবা চালু করছি, আর তানোরে বহুত কষ্ট করি আনছি। তে তানোর মাত গেছাইনতা আমার খুব ভালা লাগে, গতিকে তানোরে আনছি, আর আপনাইন্তরও ভালা লাগবো। তে ভালা থাকো, সুস্থ থাকো, ধন্যবাদ।